name is Naveen Kumar. I am the marketing director in Real Stone. యాక్చువల్లీ మేము ఒకటి తుక్కుగూడలో కూడా ఫామ్ ల్యాండ్ కంప్లీట్ చేసాం. ఇంకోటి ఏంటంటే ఇప్పుడు కస్టమర్స్కి బాగా ఇంట్రెస్టెడ్ ఉన్నారు కాబట్టి ఫామ్ ల్యాండ్స్ పక్కన మనది రివర్ వ్యూ ఉంటుంది. పెద్దాపూర్ ముంబై హైవే నుంచి జస్ట్ 2.5 కిలోమీటర్స్ కంప్లీట్ 1.5 కిలోమీటర్ పొడవుతో రివర్ వ్యూ ఉంటుంది. మంజీరా బ్యాక్ కెనాల్ వాటర్ది. దాని పక్కన మనమే ఓన్గా బ్రిడ్జ్ 2 CRతో కన్స్ట్రక్షన్ చేసి కంప్లీట్ ఫ్రూట్ ప్లాంటేషన్తో ఇస్తున్నాం. DTCP నామ్స్తో ఇస్తున్నాం. 30 feet రోడ్స్ ఇస్తున్నాం మ్యాక్సిమం. అన్నీ BT రోడ్స్ వస్తున్నాయి. మళ్ళీ ఎలక్ట్రిసిటీ వస్తుంది, ఎలక్ట్రిసిటీ కనెక్షన్ వస్తుంది. ప్లస్ ఒకటి 40 feet రోడ్ ఇస్తున్నాం. అది 9,700 పెట్టాము. చాలా బాగుంటుంది. దాంట్లో క్లబ్ హౌస్, స్విమ్మింగ్ పూల్, కంప్లీట్ HMDA గేటెడ్ కమ్యూనిటీ ఎలా ఉంటుందో అలా ఇస్తున్నాం. కస్టమర్కి చాలా బాగుంటుంది. ఈరోజు చాలామంది బయట ఎక్కడో వీకెండ్ హోమ్స్ లాగా చూస్తున్నారు కాబట్టి వీకెండ్ హోమ్స్ లాగా బాగుంటుందని చెప్పేసి ఆ కాన్సెప్ట్తో దీన్ని ముందుకు వెళ్తున్నాం. మాకు నెక్స్ట్ బీకామ్ ప్రాజెక్ట్స్ కూడా ఒక 200 acresలో సదాశివపేట దగ్గరలో కూడా వస్తుంది. ఇదైతే ఫామ్ ల్యాండ్స్ ఒకటి కంప్లీట్ చేసాం తొక్కగూడలో, మళ్ళీ ఇది ఒకటి చేస్తాం. చాలా బాగానే ఉంది. కస్టమర్స్ కూడా బాగా ఇంట్రెస్టెడ్గా ఉన్నారు. ఎస్టర్డే కూడా పెట్టాం, ఈరోజు కూడా పెట్టాం. బాగానే కస్టమర్ కూడా ఇంట్రెస్టెడ్ ఉన్నారు. చాలామంది ఫామ్ ల్యాండ్స్ అంటే ఇంట్రెస్ట్గా ఉన్నారు. స్టాల్తో కూడా కొందరికి అవేర్నెస్ పెరుగుతుంది కాబట్టి కస్టమర్ని డైరెక్ట్ రీచ్ అవ్వకుండా దీంట్లో వచ్చే వాళ్ళు కూడా మాకు తొందరగా కనెక్ట్ అవుతున్నారు.